驚會得出來了，就係驚𠊎會知了。 知麼个啊？ 無想係假啦。佢就係因為毋想分𠊎會知，故所正騙佢兜講𠊎係厥細妹朋友啊。𠊎這下講當久个門佢兜全無忒，小陳細妹哥打分𠊎，𠊎就完全無想。佢摎厥細妹朋友昨晡就無轉來睡，𠊎一轉到屋下就睡了，哪有注意到？𠊎早兜發現就好了，知道無想會去哪，該會分厥爸辭忒了。 辭忒了，應該毋會摎東西做下跌出來啊。 愛仰仔冷靜？你看，你看無想留這个話係麼个意思？麼个對不起大家，麼个多謝大家个照顧，毋會分大家添麻煩，昨晡半夜留个，愛仰結煞？做麼摎無想个東西跌跌出來？佢在Facebook上摎大家會失禮，有麼就講咩，做麼用網路呢？還有做假个嘿，會氣死哦！ 暗晡有人看著，麼个衫打目罩，摎厥男朋友。該大家就有打電話去醫院問過，也無消無息。𠊎有打電話分𠊎做警察个朋友，請佢注意下。醫院、警察局，哪會有麼个好消息啊？共樣都係這，這。好好好，𠊎知警察局嘛有做得尋失蹤人口，通報。啊，別別別別別，這事𠊎無愛講啊！哦，今日哈，算娘做事啦！ 𠊎打電話，莫譴啊！ 噠，噠，噠。丟擲、投擲，丟擲、投擲，丟擲、投擲。大家做毋得亂擲垃圾。大家做毋得亂擲垃圾。大家做毋得亂擲垃圾。大家不可以亂丟垃圾。大家不可以亂丟垃圾。大家不可以亂丟垃圾。角，角，角。敲，敲，敲。𠊎緊摃門全無人應，可能無人在屋下。𠊎緊摃門全無人應，可能無人在屋下。𠊎緊摃門全無人應，可能無人在屋下。我一直敲門都沒有人回應，可能沒人在家。我一直敲門都沒有人回應，可能沒人在家。我一直敲門都沒有人回應，可能沒人在家。做兜仔，做兜仔，做兜仔。早點，早點，早點。路項驚怕會塞車，你還係較早兜仔出門。路項驚怕會塞車，你還係較早兜仔出門。路項驚怕會塞車，你還係較早兜仔出門。路上恐怕會塞車，你還是早點出門。路上恐怕會塞車，你還是早點出門。路上恐怕會塞車，你還是早點出門。敢會，敢會，敢會。難不成會？難不成會？難不成會？你兩儕生到恁